김성태를 불러서 얘기해보세요. 그게 사실인지 아닌지. 아니 사진이 있다는 말씀. 사진이 있습니까? 사진이 있으면 조작됐습니까? 내 목을 겁니다. 증거를 가져와 보세요. 사진 보여드릴게요. 김성태하고 술 드시는 사진이 있다고 말씀드렸습니다. 언론에 다 보도됐어요. 사면 시켜주면 이재명 대통령은 공범을 인정하는 거예요. 그런 식으로 잠깐만요. 들어보세요. 분열적이고 야비한 말씀하지 마세요. 이게 뭐가 야비합니까? 너 사면을 바랍니까? 질문에 대해서 야비하다는 이런 표현을 쓰면 됩니까? 누가 사면을 바라요? 자, 사실 자, 규명하자는 잠깐만 거지. 들어보세요. 의원님도 국민의 인권에 어디다 관심을 좀 손가락질이야? 가세요. 국민의 인권에 관심 좀 가세요. 어디에 손가락질 하냐고요? 대법원에서 확정 판결 나서 지금 감옥에 있는 사람이 그러면 그 판사들은 뭡니까 그러면? 판결이 하나님 말씀이십니까?